హలో ఫ్రెండ్స్, మనం లాస్ట్ వీడియోలో రైతు కష్టాల గురించి తెలుసుకున్నాం. మరి ఈ వీడియోలో మనం విలేజ్ లైఫ్ వర్సెస్ సిటీ లైఫ్ గురించి తెలుసుకుందాం. చుట్టూ 100 మంది ఉంటారు. అవసరం వస్తే అందరూ తోడుంటారు. పల్లెటూళ్ళ జీవితం చాలా ప్రశాంతంగా ఉంటుంది. చక్కని గాలి, నీరు, ఎండ, ప్రకృతి, వీధులు, చాలా రకాలుగా ఇల్లు ఉంటాయి. పచ్చని పొలాలు కలకల్లాడుతూ చల్లని గాలి తలాడిస్తారు. ప్రజలందరికీ పాడి పంటలు ఉంటాయి. గ్రామంలో ఒకరికొకరు అన్నతమ్ములా ఉంటారు మరియు ఒకరికొకరు సహాయపడతారు. పల్లెల్లో కాలుష్యం లేని మనుషులు బడిలో నేర్చుకున్న జీవిత పాఠాలు. ఊర్లో బాబాయ్, పిన్ని, వదిన, మావయ్య, అత్తమ్మ అనే పిలుపులు ఉంటాయి. అమ్మ నాన్న అంటే బయట గౌరవం. ఇల్లు ఎంత చిన్నదనేది కాదు, ఇంట్లో కలిసిమెలిసి ఎంత సంతోషంగా ఉంటారో అదే ముఖ్యం. పల్లెటూరులో పొద్దున్నే కోడి కొయ్యకముందే ఆడవాళ్ళందరూ లెగుస్తారు. ఆడవాళ్ళు ఇంట్లో వంటలు చేస్తారు, నీళ్లు చల్లి ముగ్గు వేస్తారు. ఆ తర్వాత దేవునికి దీపం పెట్టి పూజలు చేస్తారు. మగవాళ్ళు పొలంకి పోయి పనులు చేస్తారు. భూమి ఉన్న వాళ్ళు భార్యాభర్తలు పొలంకి వెళ్ళి పని చేసి మంచి మంచి కూరగాయలు, పట్టి చేను, ఇతర రకాల కూరగాయలు పండిస్తారు. భూమి లేని భార్యాభర్తలు పొద్దున్న 9 గంటలకి కూలికి వెళ్ళి సాయంత్రం 5 గంటలకి వస్తారు. ఊర్లో గ్రామ పంచాయతీ ఉంటుంది. ఊర్లో ఉన్న ఏదైనా గొడవలైతే ఊర్లో ఉన్న పెద్ద మనుషులు తీర్పు చెప్తారు. ఊర్లో వసుల నివాస, గోవళ్ళు, గుడిసెళ్ళు, పెంకుటిల్లు, రేకులిల్లు, మట్టిమేడి, బండ్లమేడి ఇలా రకరకాల ఇళ్ళు ఉంటాయి. మరియు తాటకుల ఇల్లు, కొబ్బరి మట్టి ఇల్లు ఉంటాయి. పల్లెల్లో కోడిలు, ఆవులు, మేకలు, కుక్కలు, పిల్లులు ప్రతి ఇంట్లో పెంచుకుంటారు. ఊరిలో కోడిలు, ఆవులు, మేకలు, కుక్కలు, పిల్లులు ప్రతి ఇంట్లో పెంచుకుంటారు. ఊర్లో పెద్దవాళ్ళు, పిల్లలు కోలాటం, భజనలు నేర్చుకుంటారు. జాతర అయినా పండుగైనా కోలాటం ఆడతారు. భజనలు నేర్చుకున్న వ్యక్తులు ఇతరుల ఊర్లకు వెళ్ళి భజనలు చేస్తారు. మరియు నాటకాలు, సర్కస్లు ఇలాంటివి ఎన్నెన్నో రకాలు ఉంటాయి ఊర్లో. ఊళ్ళో పిల్లలందరూ తాడాట, అష్టాచెమ్మ, రాముడు సీత, కోతికొమ్మ, టైరాట, తాటికాయ బండ్లు ఇలాంటి ఆటలు పల్లెటూరులోని పిల్లలు ఆడతారు. ఊర్లో ఒకరింట్లో పెళ్ళి అయితే పండగలా చేసుకుంటారు. ఒక పెళ్ళి 3 రోజుల దాకా జరుపుకుంటారు. ఊర్లో ప్రజలందరికీ కష్టాలు ఉండవు. ఊర్లో పండగ వస్తే అంతే సంబరంగా జరుపుకుంటారు. ముఖ్యంగా మన సంక్రాంతి పండుగ ఇక్కడ జరుపుకుంటారు. సంక్రాంతి పండుగ జరుపుకుంటారు. సంక్రాంతి పండుగ 3 రోజుల పండుగ. ఇంట్లో ఉండి పిండి వంటలు చేసుకుంటారు ప్రజలు. మొదటి రోజు భోగి, రెండవ రోజు మకర సంక్రాంతి, మూడవ రోజు కనుమ పండుగ. ఆ రోజు ఆడవాళ్ళందరూ ఇంటి ముందు ముగ్గు వేసి గొబ్బెలమ్మలు పెడతారు. ఆ పండుగ రోజు కోడి పందాలు ఉంటుంది. రైతు అందరికీ పంట పొలాలు వచ్చిన డబ్బులతో కోడి పందాలు కాస్తారు మరియు పండగ చాలా మంచిగా జరుపుకుంటారు. ఆ ఊళ్ళో ఉన్న వాళ్ళు తమ ఊళ్ళకి వెళ్ళి సంక్రాంతి పండుగ ఘనంగా జరుపుకుంటారు.
సిటీ లైఫ్ ప్రజలు హై టెక్నాలజీతో పెరిగారు. వాళ్ళకు కష్టం అంటే ఎక్కువగా తెలియదు. పల్లెటూరులో ఉన్న పిలుపులు ఇక్కడ ఎక్కువగా పిల్లరు. సిటీలో కొంతమంది మనుషులకు ఒక మనిషికి సహాయం చేయడానికి స్వార్థపడతారు. సిటీలో స్వచ్ఛమైన గాలి చాలా తక్కువగా ఉంటుంది, ఎందుకంటే అక్కడ ఎక్కువగా ఎయిర్ పొల్యూషన్ ఉంటుంది. ఎయిర్ పొల్యూషన్ అనేది సగం మనుషులు వాడే వాహనాల వల్ల పొల్యూట్ అవుతుంది. ఊరిలో పంచాయతీ ఉంటుంది. ఏదైనా గొడవలు అయితే పెద్దవాళ్ళు తీర్పు చెప్తారు అక్కడ. మరి ఈ సిటీలో గొడవలు అయితే ఇక్కడ ప్రభుత్వం తీర్పు చెప్తుంది. తీర్పు చెప్పడానికి ఇక్కడ 3 రకాల కోర్ట్స్ ఉంటుంది. ఒకటి లో కోర్ట్, రెండోది హైకోర్ట్, ఇంకొకటి సుప్రీం కోర్ట్. ఈ 3 కోర్ట్స్ అనేది ప్రభుత్వంవి. సిటీ లైఫ్ కన్నా పల్లెటూరు లైఫ్ చాలా బెటర్. ఎందుకంటే పల్లెటూరులో పక్షులు, ఇల్లులు, ఎండ, పచ్చదనం ఇలాంటివి ఉంటాయి. సో ఒక్కరోజు పల్లెటూరులో వచ్చి జీవించండి. పల్లెటూరు ఆనందం ఏంటో మీకు తెలుస్తుంది. ఒక్కసారి జీవిస్తే మనం లైఫ్ మర్చిపో. ఇంట్రెస్టింగ్ టాపిక్స్ మీరు కూడా వినాలనుకుంటున్నారా? సో ఫ్రెండ్స్, డోంట్ మిస్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.